ఓకే, హాయ్ ఫ్రెండ్స్, నేను మీ గణపతి డైరీ ఫామ్. ఫస్ట్ టైం మన ఛానల్ చూస్తున్నవారైతే సబ్స్క్రైబ్ చేయండి అన్న. సో వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సో చాలామంది సబ్స్క్రైబ్ చేయకుండానే చూస్తున్నారన్న. మనకి సబ్స్క్రైబర్లు కన్నా చూసిన దానికన్నా సబ్స్క్రైబ్ కాని వాళ్ళే చూసిందే ఎక్కువ అన్న. సో దయచేసి సబ్స్క్రైబ్ చేయండి అన్న. సబ్స్క్రైబ్ చేయడం వల్ల పోయింది ఏం లేదు కదన్న. సో మ్యాటర్ నచ్చితే చూడండి, లేకపోతే స్కిప్ చేసి వచ్చానమాట. ఓకే ఫ్రెండ్స్, అయితే ఈ వీడియోలోకి అయితే వెళ్ళిపోదాం. సో చూడండి అన్న, ఈ వీడియోలో కనిపిస్తున్న ఆవైతే అమ్మకానికి అయితే ఉందన్న, ఫర్ సేల్ కోసం అనమాట. సో దీని బ్రీడ్ విషయానికి వచ్చేసరికి హెచ్ఎఫ్ అండి. సో సెకండ్ లాక్టేషన్ అయితే ఎండడానికి అయితే టైం ఉందన్న. సో దీని పాల విషయానికి వచ్చేసరికి బ్రదర్ అయితే ఫస్ట్ ఈతలో 9 లీటర్లు తీసినైతే బ్రదర్ అయితే మనకు చెప్తున్నారనమాట. ఫస్ట్ ఈతలో ఇంకా దీనికి ఎండడానికి అయితే ఇంకా 4 రోజులు అయితే టైం ఉందన్న. సో ఇంకా ఇప్పుడే పొద్దుమాటి ఏం చేయలేదు. సో పాలు మానేసి ఓన్లీ పొద్దు మారింది అంతే. ఇక్కడి నుంచి పొద్దున స్టార్ట్ అవుతుందన్న. కొన్ని ఆవులు సో లాంగ్ టైం పొద్దున చేస్తాయన్న. కొన్ని ఆవులు అయితే కొంచెం ఇంకా టైం ఉండగానే చేస్తాయి. కొన్ని ఆవులు అయితే కొద్దిగా వారం రోజులు 10 రోజులు ఏంటుందనగా పొద్దున అయితే ఎక్కువ చేస్తాయన్న. సో మ్యాటర్ అయితే అదనమాట. సో ఇది ఇంకా నెల అయితే టైం ఉందన్న. సో దీని అడ్రస్ విషయానికి వచ్చేసరికి అనకాపల్లి జిల్లా రావుకోట మండలం గొంప విలేజ్లో అయితే ఉందన్న. గొంప జంక్షన్ అనమాట. సో అతను ఓనర్ పేరు వచ్చేసి తోట రామారావు గారండి. సో కాంటాక్ట్ నెంబర్ అయితే నేను టైటిల్ పైన పెడతాను. సో ఎవరికైనా ఇంట్రెస్ట్ ఉన్న పర్సన్స్ అయితే కాల్ చేయొచ్చు. అన్ని విధాలుగా చెక్ చేసుకొని అయితే తీసుకోవాల్సి ఉంటుందన్న. సో మేము ఏదో వీడియోలో పెట్టి చూసి చెప్పామని కాదు. సో ప్రతి విషయం కూడా మీరు దగ్గరికి వచ్చి చెక్ చేసుకొని అయితే కొనుక్కోవాలన్నా. ఇది ఈ ఆవునని కాదు, ఏ ఆవునైనా సరే. సో వాళ్ళు చెప్పిన మ్యాటర్ అయితే మాత్రమే మేము చెప్పగలం. సో నాకు కొంచెం నమ్మకం అయితే కనిపిస్తే మాత్రం నేను చెప్తానన్నా. సో ఇది మనోడైతే 9 లీటర్లు అయితే ఫస్ట్ ఈతలు ఇచ్చిందని అయితే చెప్తున్నారు. సో మరి అది చూడాలా. సో దగ్గరికి వెళ్ళి చెక్ చేసుకొని అయితే కొనుక్కోవాల్సి ఉంటుందన్న. ప్రతి విషయం కూడా పాయింట్ టు పాయింట్ తెలుసుకొని అయితే ఆవును తీసుకోవాల్సి ఉంటుందన్న. సో మనం ఎక్కువ కాస్ట్ పెడతాం కాబట్టి సో మనం పెట్టిన రేటుకి అది న్యాయం జరగాల. ఏదో కొన్నాక ఫెయిల్ అయితే మాత్రం అసలు ఆవుల మీద కాదు, డైరీ ఫామ్ మీద ఇంట్రెస్ట్ పోద్దన్న. సో ఇన్ని ఆవులు కొన్నాక ఒకటి ఫెయిల్ అయినా పర్వాలేదు, కానీ మరీ కొన్నది ప్రతి ఒక్కటి ఫెయిల్ అయితే మాత్రం చాలా మటుకు లాస్ వస్తాయన్న. మ్యాక్సిమం ఆవును కానీ గేదెలు కానీ ఏదైనా జంతువులను కొనేటప్పుడు సో దాని బ్రీడ్ చూడాలా, అది పాలు ఎన్ని ఇస్తుందా అని అంచనా కట్టగలగాల. సో అది ఎన్నో నెలల్లో ఉందో అంచనా కట్టగలగాల. కొంతమంది బేరగోలు అయితే 6 నెలలు చూడదాన్ని కూడా 8 నెలలు ఇంకా నెల టైం ఉందని అయితే అమ్మేస్తారన్న. సో అది అంచనా కట్టగలగాల. చాలా మటుకు చెక్ చేసుకొని అయితే కొనుక్కోవాల్సి ఉంటుందన్న. సో ఇంకోసారి అట్టా చెప్తానమాట. తోట రామారావు గారండి, అనకాపల్లి జిల్లా రావుకోట మండలం గొంప విలేజ్లో అయితే ఉందన్న. సో రైతు దగ్గరే ఉంది. సో ఇది డైరీ ఫామ్లో అట్టి కాదు. సో మ్యాటర్ అయితే ఇదన్నా. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సో కొన్ని విషయాలు చెప్తున్నాను అనమాట. ఇంకో డైరీ ఫామ్ది కూడా వీడియో అయితే షూట్ చేశాను. సో అది పెడితే ఇప్పుడు పెడతాను, లేకపోతే రేపు మార్నింగ్ అయితే పెడతాను. సో అయితే మ్యాటర్ అయితే ఏంటన్నా, చాలామంది సబ్స్క్రైబ్ చేయడం వాళ్ళు ఎక్కువ చూస్తున్నారన్న. సో వీడియో చూసిన ప్రతి వాళ్ళు దయచేసి అయితే సబ్స్క్రైబ్ చేయండి అన్న. సో మీకు కంటెంట్ నచ్చితే సో మీకు యూస్ అవుతుంది అంతేనే చూడండి అన్న, లేకపోతే లేదు. సబ్స్క్రైబ్ మాత్రం చేయండి అన్న, దానివల్ల మీకు పోయేదేం లేదు కదా. సో థ్యాంక్ యూ ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సో కాంటాక్ట్ నెంబర్ టైటిల్ పైన పెడతాను. డౌట్ ఉంటే కాల్ చేయండి అన్న. అతనికి కానీ నాకు కానీ కాల్ చేయండి. థ్యాంక్ యూ.